దివ్యాంగ విద్యార్థులకు సేవలు అందించే ఉద్దేశంతో పెద్దపల్లి జిల్లా పరిషత్ ఉన్నత బాలికల పాఠశాల ఆవరణలో నూతన భవిత కేంద్రాన్ని అంతర్జాతీయ దివ్యాంగుల దినోత్సవం సందర్భంగా జిల్లా కలెక్టర్ కోయా శ్రీహర్ష ప్రారంభించారు. ఈ సందర్భంగా కలెక్టర్ మాట్లాడుతూ భవిత సెంటర్లో నమోదు చేసుకున్న దివ్యాంగ విద్యార్థుల సంఖ్యను పెంచాలని కలెక్టర్ అధికారులు సూచించారు. భవిత సెంటర్లో రిజిస్టర్ అయిన విద్యార్థులు సోమవారం నుండి శుక్రవారం వరకు తప్పనిసరిగా సెంటర్కు హాజరు కావాలన్నారు. భవిత సెంటర్లో చదివే దివ్యాంగ విద్యార్థులకు ప్రభుత్వం ప్రతి సంవత్సరం 5,000 స్కాలర్షిప్ అందిస్తుందని తెలిపారు. ఈ స్కాలర్షిప్ ప్రతి ఒక్క దివ్యాంగ విద్యార్థికి అందేలా చూడాలని అధికారులకు ఆదేశించారు.